그냥 묻어. 자르게. 아니 묻으라고 여기다가. 이거 그거 가는 거 아니야? 어? 허냐 이거 저기로 호수 가는 거 아니냐고 호수. 허냐 어? 이거 호수 가는 거 아니냐고 저쪽 밭으로. 뭐가? 이거 묻는 게 안 낫냐고. 묻을 거야. 자르지 말고 여기를. 이거는 일단 여기가 이렇게 나야지. 응. 그 이거 삼각대 갖고 올 거 그랬구만. 뭐라고? 삼각대. 그래도 거기 보여야 되지 않아? 노타리 잘못 치면은. 이게 간으로 돼 있네. 응? 예. 안 돼, 안 돼. 안 휘어지네. 응. 응. 이거 로타리 치면 안 되겠는데 이 사람? 그렇지. 어디까지 노타리 치려고. 안 빠지잖아. 응. 이걸 묻을 수 있나? 못 묻어. 흙을 어디다 던지는 거야? 골뱅이지. 이걸 꺾으면 되지 않을까? 아니 거기까지 하진 않을 거 아니야 노타리. 거기만 빼고 하라 그래. 줄도 그러면 깊이 묻어야 될 거 아니야. 어? 이거 계속 찍어? 포크레인으로 하면 금방 끝날 건데. 그래. 안 풀어서. 이거 어떻게 고정하지? 그 뭐야 쇠발 말뚝 갖고 와갖고 해야 되나? U자 그런 거? 그니까. 응.
아니 부러뜨려봐 살짝만 더. 안 부러져? 아 그 터치를 하면 안 돼? 여기다 뭘로 누르면 되는데. 터치로. 어? 이거 돌 넣어. 안 되나? 응. 저거 큰 거 돌 안 돼? 아니야. 일단 해봐. 여기까지 하지 말라 해야지. 그렇지. 토치가 차에 있나? 응. 이거 멀게 하는 거 뭐야? 어? 뭐? 됐어? 여기를 또 파야지. 응. 요 가해줄로 맞춰야 될 거 아니야, 그냥. 응? 어? 여기 가해줄 이렇게 맞춰야 될 거 아니냐고. 이렇게 해서 이렇게. 그리 가야 되는데. 응. 그래, 그렇게. 물 줘야 돼. 이거부터 파묻을까? 어. 이게 그냥 원래 호수 저기서 물 받는 거 이쪽으로 해서 이리 가면 좋은데 그건 안 되겠구나. 그럼 자른 게 낫나? 톱 있나 톱? 물 나와? 그냥 잘라. 언제까지 팔려고 그래? 어? 잘라야 된다니까.
이거 잘라야 된다니까 말. 여기 뭐 안 심었어?